މާލެ ފިޔަވާ ރާއްޖޭގެ އެންމެ ބޮޑު އާބާދީއެއް އޮތް ސަރަހައްދަކީ އައްޑޫ ސިޓީ. އަދި އައްޑޫ ސިޓީގެ އާބާދީއާ އެއްވަރަށް އެ އަތޮޅު ނުވަތަ އެ ސިޓީ ތަރައްގީ ނުވާކަމުގެ ވާހަކަޔަކީ އަބަދުވެސް އިވެމުން އަންނަ ވާހަކައެއް. އެހެންނަމަވެސް މިއަދު މިވަނީ ހާލަތު ބަދަލުވެފަ. މި ދައުރެއްގެ ތެރޭގަ އެންމެ ގިނަ މަޝްރޫއު އައްޑޫ ސިޓީގަ ކުރިއަށްދާ ދައުރު. ތަރައްގީގެ އެތައް މަޝްރޫއުތަކެއް އައްޑޫ ސިޓީގަ މިވަގުތު ކުރިއަށްދާކަން އައްޑޫ ސިޓީގެ ރައްޔިތުން ގަބޫލުކުރަމުންދޭ. އޭގެ ތެރެއިން ވެސް އެންމެ ފާހަގަކޮށްލެވޭ އެންމެ ބޮޑު އަދި އެންމެ ބިޔަ މަޝްރޫއަކީ އައްޑޫ ސިޓީގެ ބިން އިތުރުކުރުން ނުވަތަ ބިން ހިއްކުމުގެ މަޝްރޫއު. އަދި މި މަޝްރޫއަކީ އައްޑޫ ރައްޔިތުން މީގެ އެތައް އަހަރު ކުރިން ދެކެމުން އައި ހުވަފެނެއް. 50، 60 އަހަރުވީ މި ހުވަފެނަކީ އައްޑޫ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމާ އަދި ރަށުގެ ބިން ނެތުމުގެ ސަބަބުން ދިމާވެފައިވާ އިޖްތިމާއީ އެތައް މައްސަލައަކަށް ހައްލު އަންނާނެ މަޝްރޫއެއްކަން އެނގި ތިބެ މި މަޝްރޫއަށް އެތައް އަހަރުތަކެއް ވެއްޖެ ރައްޔިތުން އިންތިޒާރު ކުރަމުން އަންނަތާ. އެހެންނަމަވެސް މި ސަރުކާރަށް މިވަނީ އައްޑޫ ރައްޔިތުންގެ އެ ހުވަފެނުގަ ކުލަޖައްސާދީފަ. އަދި ޖުމްލަ 228 ހެކްޓަރުގެ ބިން ހިއްކުމުގެ މަޝްރޫއު މިހާރު ފެށިގެން ކުރިއަށް މިދަނީ. އަދި މި މަޝްރޫއާ އެކީގަ އައްޑޫ ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް އަންނާނެ. ޒަމާނުއްސުރެ އޮތް ބޯހިޔާވަހިކަމުގެ މައްސަލަޔާ، ވިޔަފާރީގެ މައްސަލަޔާ އަދި އާއިލާތައް ތަހައްމަލު ކުރަމުންދިޔަ އެތައް ދަތިކަމަކަށް ހައްލެއް އަންނާނެ. އަދި އައްޑޫ ރައްޔިތުންގެ ޝުއޫރު ވެސް ހުރީ ހަމަ މިފަދަ ގޮތަކަށް. ހީވެސް ނުކުރާ ވަރުގެ ކަމެއް، ހީވެސް ނުކުރާ ވަރުގެ. އެތައް ޒަމާނެއް ވެގެން މި އަޅުގަނޑު މި 50 އަހަރު މިވަނީ. 50 އަހަރު ވެގެން ދާއިރުގަ ބިންކޮޅެއް ނެތިފަ އަޅުގަނޑުގެ ބޭބެއިން 60 އަހަރުގެ ބޭބެއިން އެތިބޭ ބިންކޮޅެއް ނެތިފަ އެމީހުންގެ ކާފަ މާފަ ދަރިންނާއިގެން އެތައް އަހަރެއްގެ އުންމީދެއް މި ހާސިލުވީ. އެތައް އަހަރެއްގެ، އެތައް ޒަމާނެއްގެ. މި ވެރިމީހާއަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު، ވަރަށް ބޮޑު އުންމީދެއް ހާސިލު ކޮށްދިން ވެރި. އަޅުގަނޑުމެން ކޮންމެ ސަރުކާރެއްގަވެސް ހަމަ މި ހުވަފެން ދެކެން. އެއީ ކީއްވެގެންތޯ؟ ކޮންމެ ވެރިޔަކުވެސް އެބަ ބުނޭ ހިއްކާ ދޭނަމޭ. ލިބޭނެ ދޭނަމޭ. އެކަމް އެދުވަހެއް ނުއެއް ފެނޭ. އިބްރާހިމް ސޯލިހު ސަރުކާރުގަ ފެނިއްޖެ. މިހާރު އަޅުގަނޑުމެން މިތިބީ އެ ހިއްކާފަ ހުރި ތަނުގަ ހަމަ ކަނޑުގަ މިތިބީ. އަޅުގަނޑުމެން މިތަނަށް މަސް ބާނަން ވެސް އާދެ. އަޅުގަނޑުމެންނަށް ފެނިއްޖެ. ދެން އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދު މިއައީ އިބްރާހިމް ސޯލިހު މިތަން ހިއްކާ ދެއްވައިފި. އެހެން އަޅުގަނޑުމެންގެ ރަށަށް މި ކުލަ ޖައްސާދިނީ އިބްރާހިމް ސޯލިހު. ހިއްކިގެން މިދަނީ މަރަދޫއަށްވުރެ ބޮޑު ބިމެއް. ހުރިހާ ރައްޔަތުން ކުދި ބޮޑު އެ ހުރިހާ މުސްކުޅިން ވަރަށް ގިނަ ޒަމާންވީ 40 އަހަރަށްވުރެ ދިގު މުއްދަތަކަށް ވަރަށް އިންތިޒާރު ކުރި ކަމެއް މި. އަޅުގަނޑުމެންގެ މާޔޫސީކަން އިންތިހާޔަށް ގޮއްސަ މި ތިބެނީ. ސަބަބަކަށްވަނީ އަޅުގަނޑުމެން މި ފުއްޓަރު ފަރާތުން ބިންދާލާ ރާޅު ގޮސް ރަށުގެ މެދާ ހަމަޔަށް ދާއިރު ހަމަ ގާތްގަނޑަކަށް ބަރިއަކަށް ހުންނަ ތިން ގެ ހަތަރު ގެ މިހެން ހުރަސްވާ ގޮތަށް ހަމަ ބޮޑެތި 2 ފޫޓަށް 3 ފޫޓަށް ފެން ވަދެގެން އެވާ ގެއްލުމަކީ އަޅުގަނޑުމެންނަށް ނަފްސާނީ ގޮތުން ވެސް ލިބިފަ ހުންނަ ގެއްލުމެއް. އެހެންވީމަ އަޅުގަނޑު ހަގީގަތުގަ ތަކުރާރުކޮށް ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް މިއަދުގެ އުފާވެރިކަން މިހެން އަޅުގަނޑުމެންނަށް ބަޔާނެއް ނުވެސް ކުރެވޭނެ. އަޅުގަނޑުމެން ހަމަ ރައީސަށް ޝުކުރު އަދާ ކުރަނީ އެއްވެސް މަޖުބޫރު ކަމެއް ނެތި އިޚްލާޞްތެރިކަމާއެކު. ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެންގެ ބައި ގަރުނުގެ އުއްމީދު މިއޮތީ ކުލަ ޖެހިފަ. އަޅުގަނޑުމެން ދުވަހަކުވެސް އުއްމީދެއް ނުކުރަން މިފަދަ ދުވަހެއް އަޅުގަނޑުމެންނަށް ލިބިދާނެ ކަމަށް. އަޅުގަނޑުމެން އަބަދުވެސް ރައްޔިތުން އެދި އެދި ތިބީ މިފަދަ ދުވަހަށް، މި ހުވަފެން ހަގީގަތަކަށް ވާނެ ދުވަހަކަށް. އިރާދަކުރެއްވިޔާ މިއަދު އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ އަޅުގަނޑުމެން މި މަރަދޫ ދާއިރާ އަދި މުޅި އައްޑޫ ސިޓީ ބޭނުންވެފަ ހުރި ކަމަކަށް. އަޅުގަނޑުމެން ވަރަށް އުފާވޭ. ގޯތި ދޭނެ ހަމަ އެއްވެސް ތަނެއް މިރަށުގަ ނެތިފަ އޮއްވަ މިހާރު މި ބިން ހިއްކިގެން މިދިޔައީ. އަޅުގަނޑުމެން ބޮޑުވެގެން އާއިރުގަ ވެސް ހަމަ މި ފުއްޓަރު ފަރާތުން މި ހިއްކަނީ، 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 ހިއްކަނީ މިހެން ކިޔާ އަޑު މި އިވެނީ. ހަމަ ދެންމެ ދެންމެ ހިއްކަފާނެހެން ވެސް ހީވޭ. އެހެންނަމަވެސް މިއަދު މިދިޔައީ ހަގީގަތަކަށް ވެގެން. ހަގީގަތަކަށް ވެގެން ދިޔައިރުގަ ހަގީގަތަކަށް ވެގެން މިދިޔައީ ވެސް އުއްމީދުވެސް ނުކުރާ، ހީވެސް ނުކުރާ ކަހަލަ ގޮތަކަށް. އާދެ، ސަރުކާރުން ކުރިއަށް ގެންދާ އެންމެ ބޮޑެތި ބިޔަ މަޝްރޫއުތަކުގެ ތެރޭގަ އައްޑޫ ސިޓީގެ ބިން ހިއްކުމުގެ ބިޔަ މަޝްރޫއު ހިމެނޭ. އާދެ، ކުރިންވެސް ފާހަގަކުރި ގޮތަށް 228 ހެކްޓަރުގެ ބިން ހިއްކުމަށް 1.6 ބިލިއަން ރުފިޔާ ޚަރަދު ކުރޭ. އާދެ، މި ބިޔަ މަޝްރޫއާ އެކީގަ އައްޑޫ ރައްޔިތުންގެ އުއްމީދު ކުލަޖެހިގެން ދާ ސަބަބަކީ މި ސަރަހައްދުގަ ޓޫރިޒަމް ފައްކާވެ ފުޅާވެގެން ދިޔުން. ރިސޯޓް އައިލެންޑުގެ ގޮތުގަ އެތައް ރަށެއް މި ސަރަހައްދުގަ ތަރައްގީވެގެން އަންނާނެ. އައްޑޫ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަށް އެތައް ސަރަހައްދެއް ދޫކުރެވިގެން ދާނެ. އެތައް ވިޔަފާރިތަކެއް މި ސަރަހައްދުގަ ތަރައްގީވެ ރައްޔިތުންގެ ފުދުންތެރިކަން އިތުރުވެގެން ދާނެ. ރައްޔިތުންގެ ޝުއޫރުން ވެސް ފާހަގަވެގެން ދިޔައީ މީ ރައްޔިތުން މިހާތަނަށް ދެކެމުން އައި ހުވަފެނުގަ ހަމައެކަނި ކުލަޖައްސާދިން ދައުރުކަން. އަދި މި މަޝްރޫއާ އެކީގަ އައްޑޫ ރައްޔިތުންގެ ދިރިއުޅުމަށް ބޮޑު ބަދަލެއް އަންނާނެކަން ރައްޔިތުން ގަބޫލު ކުރަމުންދޭ. އައްޑޫ ސިޓީން އަބްދުﷲ މުއާޒް، ޕީއެސްއެމް ނިއުސް.